กองกันเอเล่อยู่พี่น้อง ยายมาถอนหญ้า มาดกหญ้า เห็นบักแตงนองกองกันเอเล่อยู่เบิ่ง เพิ่นลักออกจนมาแก่แล้ว สามหน่วยพุ้น หนึ่ง นี่ คาขวนเพิ่นอยู่ หนึ่ง สอง สาม สี่ อยู่ข้างใน พี่เอา บ่ได้ใส่ปุ๋ยโดนแล้วเด้พี่น้อง นี่ ดกหญ้าออก นี่หน่วยหนึ่ง อันนี้หน่วยนี่บ่งาม สิเอาไปกินกัน สิเอาไปตำพี่น้อง ปาด กองกันเอเล่อยู่เบิ่ง ปะโถ กองกันเฮ็ดหกหยวกอยู่ ยายก็คิดว่าบ่มีหมาก พู้น สิไปเอาหน่วยนั่นตำ ยายเห็นแต่มื้อวาน แต่สิพาพี่น้องมาปิดเอาไปตำ อยากกินตำบักแตงแหมพี่น้อง เนี่ย ตำบักแตง ยายเอาเฟืองมาปกไว้ คิดว่าบ่มีเนาะ กองกันเอเล่อยู่ งามคัก งามคัก เดี๋ยวไปสิบ่เห็นดอก ใบเพิ่นหนา บักแตงสองขุม ยายบ่อยากไปรบกวนเพิ่น เพิ่นก็จับหน่วยอยู่ สะออนโหระพาพี่น้อง โหระพา อันนั้นก็แม่นเลย แต่เพิ่นนี่คือผักอีตู่แท้ โหระพา ได้กินตำบักแตงแล้วพี่น้อง นี่ เอาไปตำ โอ้ย คือสิแซ่บแท้เนาะ ดมเบิ่ง คิดเห็นแต่น้อยๆ เนาะ ตำใส่บักข่อก็มี มื้อเช้าอ้ายเอาบักข่อมาให้ แซ่บๆ เด้อพี่น้อง บ่ส้ม บักข่อ บักข่อจ้า ตำใส่แตงเป็นชุดหนึ่งพอดีเนาะ ไป ยายหิวข้าวแล้ว ยายสิไปตำบักแตงกินพี่น้อง บ๊ายบาย